삼성전자와 LG전자가 내년 상반기 미세 플라스틱 여과 장치를 장착한 세탁기를 선보일 전망입니다. 유럽에서 해양 생태계뿐 아니라 인체에 유해한 미세 플라스틱 배출을 줄여야 한다는 목소리가 커졌기 때문입니다. 프랑스에서는 2025년부터 모든 세탁기에 저감 장치를 부착해야 합니다. 국내 가전업계는 유럽발 규제 동향에 촉각을 곤두세우며 관련 솔루션 개발에 나섰습니다. 삼성전자와 LG전자는 유럽발 미세 플라스틱 저감 규제에 적합한 세탁기 개발을 검토하고 있습니다. 내년 상반기에는 미세 플라스틱 여과 장치를 부착한 세탁기를 출시할 것이란 전망도 나옵니다. 뉴스토마토 신지아입니다.